పులిలా అగ్గి నుండి తీయబడిన కొరివిలా రాగానే ఒకసారి మీ చప్పట్లతో వారికి స్వాగతం తెలియజేయాల్సిందిగా కోరుతున్నాను. వస్తున్నారు మరికొద్ది క్షణాల్లో ఈ నిరుద్యోగ దీక్షా శిబిరానికి విచ్చేసినటువంటి వైఎస్ షర్మిలక్క గారికి స్వాగతం సుస్వాగతం. మరికొద్ది క్షణాల్లో వైఎస్ షర్మిలక్క గారు పుల్లెంల గ్రామంలో దీక్షా శిబిరానికి చేరుకుంటున్నారు. వారికి స్వాగతం సుస్వాగతం. వైఎస్ రాజశేఖర రెడ్డి గారి పొద్దు బిడ్డ వైఎస్ షర్మిలక్క దీక్షా శిబిరానికి చేరుకున్నారు. వారికి పుల్లెంల గ్రామ ప్రజల తరపున స్వాగతం తెలియజేస్తున్నాము. గట్టిగా మీ కరతల తురులతో స్వాగతం తెలియజేస్తుందిగా కోరుతున్నాము. షర్మిలక్క మన పుల్లెంల గ్రామానికి విచ్చేశారు. దయచేసి వారికి స్వాగతం సుస్వాగతం. దివంగత నేత మహానేత డాక్టర్ వైఎస్ రాజశేఖర రెడ్డి గారి తనయురాలు వైఎస్ షర్మిలమ్మ పుల్లెంల గ్రామానికి దీక్షా శిబిరానికి చేరుకున్నారు. వైఎస్ రాజశేఖర రెడ్డి గారికి పూలమాలతో సత్కరిస్తున్నారు. వారికి పుల్లెంల గ్రామ ప్రజల తరపున స్వాగతం సుస్వాగతం. జోహార్ వైఎస్ఆర్, జోహార్ వైఎస్ఆర్, జోహార్ వైఎస్ఆర్, జోహార్ వైఎస్ఆర్, జోహార్ వైఎస్ఆర్. ప్రముఖ శిల్పి చేతిలో పులిలా జోహార్ వైఎస్ఆర్, జోహార్ అమర వీరులకు. పుల్లెంల గ్రామానికి విచ్చేసినటువంటి వైఎస్ షర్మిలక్క గారికి పుల్లెంల గ్రామ ప్రజలు చప్పట్లతో స్వాగతం తెలియాల్సిందిగా కోరుతున్నాము. చప్పట్లతో వారికి స్వాగతం తెలియాల్సిందిగా కోరుతున్నాము. షర్మిలక్క